హాయ్ వెల్కమ్ టు అవర్ ఛానల్ స్మార్ట్ అండ్ సింప్లీ హౌస్ వైఫ్. నేను ఇవాళ మీతో తులసి కషాయం ఎలా తయారు చేసుకోవాలో చెప్పబోతున్నానండి. సో ఏంటంటే వర్షాకాలం స్టార్ట్ అయింది. చిన్నపిల్లలు కోల్డ్ అండ్ కాఫ్ బాగా చూస్తూనే ఉంటాం కదా. చిన్నపిల్లలకు అనగానే పేరెంట్స్ బాగా టెన్షన్ పడుతూ ఉంటారు. టెన్షన్ పడకుండా ఇంట్లో దొరికే వాటితోనే చక్కగా ఇలా కషాయం చేసి ఇవ్వచ్చండి. సో దీనివల్ల ఏంటంటే ఇన్స్టెంట్ రిలీఫ్ అనేది పిల్లలకు దొరుకుతుంది. సో ఎక్కువ క్వాంటిటీ కాకుండా 1 to 2 ml మాత్రమే వాళ్ళకి పట్టించినట్లయితే ఖచ్చితంగా రిలీఫ్ చూస్తారండి. సో దీనికి కావాల్సినవి ఒక 4 to 5 తులసాకులు తీసుకొని అండ్ అల్లం తీసుకొని కొంచెం లిటిల్ క్వాంటిటీలో అల్లం తీసుకొని 2 కచ్చాపచ్చగా దంచి బాగా మరిగించిన తర్వాత వచ్చిన ఆ కషాయాన్ని పిల్లలకు పట్టించినట్లయితే వెంటనే రిలీఫ్ ఇస్తుందండి. సో ఈ ఇన్ఫర్మేషన్ మీకు యూజ్ అయిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.